హాయ్ ఎవ్రీవన్, ఎలా ఉన్నారు అందరూ? అందరూ బాగున్నారా? శ్రీరామనవమి బాగా సెలబ్రేట్ చేసుకున్నారా? మేము బాగానే సెలబ్రేట్ చేసుకున్నామండి. కాకపోతే వీక్డే వచ్చింది, వీకెండ్ వచ్చి ఉంటే బాగుండేది. పైగా ఈ కోవిడ్ వల్ల గుడికి వెళ్ళలేకపోయాము. మామూలుగా అయితే మేమున్న సిటీలో గుళ్ళో సీతారామ కళ్యాణం బాగా చేస్తారు హడావిడిగా. ఈసారి అంతా ఏమనిపించలేదు. ముందు రోజు నైట్ స్టార్ట్ అయింది స్నోఫాల్. శ్రీరామనవమి పొద్దున్న లేచేటప్పటికి ఇలాగ ఉన్నదండి, 3 to 4 inches ఆఫ్ స్నో. ఏప్రిల్ 3rd వీక్లో స్నో పడ్డమే కొంచెం ఆడు. ఎప్పుడో రేర్గా కానీ అలా జరగదు. ఫ్రీజింగ్ టెంపరేచర్స్ ఉన్నాయి. పైగా వీకెండ్ వచ్చి ఉంటే కొంచెం బాగుండేది, ఆర్ ఆఫ్ ఉన్నా బాగుండేది అనిపించింది. ఇంకా మార్నింగ్ లేచి పూజ సామాన్లు అవి క్లీన్ చేసుకొని వడపప్పు పానకం చేసి సింపుల్గా నైవేద్యం పెట్టేశాము. ఎప్పుడు కానీ పూజ సామాన్లు ముందు రోజు ఈవినింగ్ కడిగేసుకుంటే బాగుంది అనిపించింది. ఇలా పొద్దున అంటే వీక్డే అప్పుడు కొంచెం హడావిడి అనిపిస్తుంది ఎర్లీ మార్నింగ్. నేను పూజ సామాన్లకి, వెండి సామాన్లకి ఎస్పెషల్లీ పీతాంబరం యూస్ చేస్తానండి. కానీ అది అయిపోవడం వల్ల నార్మల్ సోపే యూస్ చేస్తున్నాను. ఇంకా వడపప్పు పానకం ప్రిపేర్ చేస్తున్నాను. వడపప్పు అంటే మీకు తెలిసిందే కదా, ఏం లేదు, జస్ట్ పెసరపప్పు సోక్ చేయడమే. కాకపోతే కొన్ని ప్లేసెస్లో ఏంటంటే క్యారెట్ గ్రేట్ చేసి వేస్తారు, అలాగే కీరకాయ ముక్కలు కూడా వేస్తారండి. నేను ఒక్కొక్కసారి క్యారెట్ గ్రేట్ చేసి వేస్తాను, ఒక్కొక్కసారి అలా వేయకుండానే పెట్టేస్తాను. పెసరపప్పు బాగా వాష్ చేసుకొని 2-3 times అందులో వాటర్ పోసి కొంచెం సాల్ట్ వేసి సోక్ చేసి పెడతాము. అదే ఇంకా వడపప్పు. అట్లీస్ట్ 1 hour సోక్ అయితే కొంచెం బాగా మెత్తగా ఉంటుంది. ఇంకా పానకం చేస్తున్నాను. పెద్ద బెల్లం ముక్కలు ఉంటే అదే హ్యామర్ యూస్ చేసి మ్యాష్ చేస్తున్నాను. బెల్లము అందులోకి వాటర్ యాడ్ చేసి ఇంకా యాలకుల పొడి కొంచెం యాడ్ చేస్తున్నాను, ఇలాచీ పౌడరు. తొక్కు మాత్రం తీసేస్తానండి, నేను తొక్కు వేయను పానకంలో. తొక్కు నేను టీ పొడి డబ్బా ఉంటుంది కదా, అందులో వేసేస్తాను. సో టీ పెట్టినప్పుడు కొంచెం ఫ్లేవర్డ్గా ఉంటుంది కదా. నేను పానకంలో ఏమేమి యాడ్ చేస్తానంటే ఇలాచీ పౌడరు కొంచెం యాడ్ చేస్తాను, జస్ట్ 2-3 pinches అంత గ్లాసు పానకంలో. దాంతోపాటు కొంచెం డ్రై జింజర్ పొడి అండి, సొంటి పొడి అంటారు కదా, సొంటి పొడి కొంచెం యాడ్ చేస్తాను, చాలా లైట్గా అండి. ఎందుకంటే మా ఇంట్లో ఎక్కువ ఫ్లేవర్ నచ్చదు. సో అందుకనే చాలా 2-3 pinches డ్రై జింజర్ పొడి యాడ్ చేశాను. సో వడపప్పులో అదే గ్రేటెడ్ క్యారెట్ యాడ్ చేస్తున్నాను ఇక్కడ. అది ప్యూర్లీ ఆప్షనల్ అండి, నేను కూడా ఒక్కొక్కసారి యాడ్ చేస్తాను, ఒక్కొక్కసారి యాడ్ చేయను. సో దేవుడికి వడపప్పు పానకం అయితే రెడీ అయిపోయింది. శ్రీరామనవమి పొద్దున్న పూట మాత్రం ఇంకా వేరే ప్రసాదం ఏం చేయలేదండి, వడపప్పు పానకము పళ్ళు పెట్టి పూజ చేసేసాము. ఇంకా ఈవినింగ్ కోసము బొబ్బర్లు ఉన్నాయి కదా, అలసందలు, అవి నానబెట్టానండి. పొద్దునే నానబెట్టి ఇంకా ఈవినింగ్ వడ కోసము మిక్సీలో బ్యాటర్ చేసుకుంటున్నాను. అది ముందు రోజు నైట్ నానబెడితే ఇంకా మంచిదండి. నేను పొద్దున్న లేసి నానబెట్టాను, 6 to 7 hours అయినా కూడా సరిపోద్ది. బొబ్బర్లు మిక్సీలో వేసేటప్పుడు కొంచెం సాల్ట్, అల్లం మాత్రమే వేసాను, ఇంకేం వేయలేదండి. ఎందుకంటే దేవుడికి ప్రసాదంగా పెడుతున్నాను నేను. అందులో ఇంకా ఆనియన్స్ ఎట్సెట్రా ఏవి వేయను. అల్లము, పచ్చిమిర్చి వేసుకోవచ్చండి, ఎందుకంటే అల్లం గారెలు కూడా పెడతారు కదా దేవుడికి, అందుకని అల్లం మాత్రం యాడ్ చేశాను. మీరు కావాలంటే అదే స్టెప్ కూడా స్కిప్ చేసుకోవచ్చు. సో ఇలా మిక్సీలో కొట్టుకున్న బొబ్బర్ల పిండిని ఇలా గిన్నెలోకి ట్రాన్స్ఫర్ చేసుకున్నాను వడలు చేయడానికి. నేను ఈ మధ్య గానుగ నూనె వాడుతున్నానండి. శనగ నూనె అంటే అదే గ్రౌండ్నట్ ఆయిల్, గానుగ నూనె యూస్ చేస్తున్నాను. కోల్డ్ ప్రెస్డ్ ఆయిల్స్ చాలా మంచిది హెల్త్కి. ఎందుకంటే మీకు తెలుసో లేదో, ఆయిల్ ప్రిపరేషన్లో, అదే రిఫైన్డ్ ఆయిల్ ప్రిపరేషన్లో చాలా కెమికల్స్ యూస్ చేస్తారు హై హీట్ దగ్గర. దట్స్ నాట్ గుడ్ ఫర్ హెల్త్. అందుకే
కోల్డ్ ప్రెస్డ్ ఆయిల్స్ చాలా మంచిది. నేను అందుకే గానుగ ఆయిల్ స్టార్ట్ చేశాను. కొంచెం ఎక్స్పెన్సివ్ సైడ్ ఉంటాయి, బట్ దట్స్ ఫైన్ అండి, హెల్త్కి ఇంపార్టెంట్ కదా. అట్ ద సేమ్ టైం ఎక్కువ యూస్ చేయకూడదు, ఎందుకంటే కొలెస్ట్రాల్ అవి ఉంటాయి. సో కొంచెం అవి చూసుకొని మీరు కూడా మీ సైడ్ రీసెర్చ్ చేసి స్టార్ట్ చేయండి. సో ఇక్కడికి వస్తే ప్యారలల్గా బెల్లం పొంగల్ కూడా పెట్టేశానండి, ఇందాక వీడియో క్లిప్స్లో చూసినట్టు. ఇంకా బొబ్బర్లో వడలు వేసేసుకుంటున్నాను, జస్ట్ ప్లెయిన్వే అన్నమాట ప్రసాదంకి కాబట్టి. బెల్లం పొంగల్కి ఏం లేదండి, కప్పు రైస్కి హాఫ్ కప్పు పెసరపప్పు అలాగా బాగా వాష్ చేసుకొని నానబెట్టుకోవాలి, కనీసం 1 అవర్ అన్నా. అలా నానబెట్టుకున్న తర్వాత కుక్కర్లో 1 విజిల్ వరకు ఉడికించుకోవాలి. ఉడికించుకున్న తర్వాత అందులోకే బెల్లము పాలు యాడ్ చేస్తున్నాను. చాలా లో హీట్ మీద తగినంత పాలు యాడ్ చేసుకోవాలి, అలాగే బెల్లం కూడా. సో కాసేపు బెల్లం మెల్ట్ అయ్యే వరకు ఉడకనివ్వండి. నేను మీరు చూస్తున్న క్లిప్లో ఆ ప్రాసెస్లోనే ఉన్నాను. ఇంకా బొబ్బర్ల విషయానికి వస్తే కొంచెం లైట్ రెడ్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకోండి అలసంద వడల్ని, తర్వాత తీసేసుకోవాలి. చాలా క్రిస్పీగా ఉంటాయండి, సోడా ఏమి యాడ్ చేసుకోవాల్సిన అవసరం లేదు. సో ఇలా దేవుడి వరకు బొబ్బర్ల వడలు రెడీ అయిపోయాయి. తర్వాత ఇంకా మా కోసం ఆనియన్స్, చిల్లీస్, జింజర్, కొత్తిమీర ఇవన్నీ యాడ్ చేసుకున్నాను మాకు వడల కోసము. ఎందుకంటే ప్లెయిన్ వడలు తినడం కష్టం కదా ఉత్త అల్లంతో. సో అవి అన్నీ యాడ్ చేసుకున్నాక మళ్ళీ వడలు మా కోసం విడిగా చేసుకున్నాం అన్నమాట. కొన్ని ప్లేసెస్లో అయితే ఆనియన్స్ ఇలా మిగతావన్నీ యాడ్ చేసి కూడా దేవుడికి పెడతారండి ప్రసాదం. కాకపోతే దేవుడికి ఆనియన్స్ పెట్టకూడదు అని అనుకుంటాం మేము. సో అందుకనే మా వరకు వేసేటప్పుడు మాత్రమే అవి యాడ్ చేస్తాము, దేవుడి ప్రసాదంలో అవన్నీ యాడ్ చేయమన్నమాట. సో ఇక్కడ బెల్లం పొంగల్కి నెయ్యిలో క్యాష్యూ నట్స్, రైజిన్స్ ఫ్రై చేస్తున్నాను. మీరు ఇక్కడ నెయ్యి ఎంత యాడ్ చేసుకుంటే బెల్లం పొంగల్కి అంత టేస్ట్ వస్తుందండి. నేను యూజువల్గానే రైజిన్స్ ఎక్కువ యాడ్ చేస్తాను, మా కిడ్స్కి చాలా ఇష్టము. ఇక్కడ రైజిన్స్ బాగా బుడ్డగా వచ్చే వరకు ఫ్రై చేసుకోవాలి. ఇంకా తర్వాత తీసి బెల్లం పొంగల్లో యాడ్ చేసి బాగా కలిపేసుకోండి. కలుపుకున్న తర్వాత ఎలైచీ పౌడర్ ఉంది కదా, యాలకుల పొడి, అది కూడా కొంచెం యాడ్ చేసుకోండి. యాడ్ చేసుకున్నాక ఒక 5 minutes అలా చాలా లోలో పెట్టుకొని మిక్స్ చేసుకోండి. ఎలైచీ పౌడర్ ముందే యాడ్ చేసున్నా బాగుండేది, నాకు ఇక్కడ కొంచెం లేట్ అయింది. సో అది యాడ్ చేసిన తర్వాత ఫ్లేవర్ పట్టాలని ఒక 3 to 5 minutes అలాగే లోలో పెట్టుకొని మిక్స్ చేసుకుంటూ ఉండండి. అంతే, ఇక్కడ నాకు అలసంద వడలు, బెల్లం పొంగల్ రెడీ అయిపోయింది ప్రసాదంకి. దేవుడికి పూజ చేసేసాము పెట్టి. పూజ అయ్యాక ఇంకా అందరం ప్రసాదం తీసేసుకున్నాము. అలాగే శ్రీరామనవమి కదా, రాముడి పాటలు చూస్తూ ఉన్నాము. అలాగే మూవీ పెట్టుకున్నాము, చాలా బాగున్నది. సో ఇలా సెలబ్రేట్ చేసుకున్నామండి శ్రీరామనవమి మేము. మీరు ఎలాగ సెలబ్రేట్ చేసుకున్నారో లెట్ మీ నో ఇన్ ద కామెంట్స్. అండ్ థ్యాంక్స్ ఫర్ వాచింగ్.